Bismillahir Rahmanir Rahim. Garden tour. Today, I think, is the 20th of August, 2021. Plum শেষ এখন। খাইয়া পাকি গেছে, খাইয়া শেষ। মরিচ ধরে, কাঁচা মরিচ, ও কাঁচা মরিচ। কাঁচা মরিচ আইছে চাইর বায়দি, ও নাগা, পাকছে না এখনো। পিছেদিও আছে আরো কয়েকটা গাছ আছে। ও, কালা কাঁচা মরিচ। মাশাআল্লাহ, এগুন ঝালও আছে, বাট সারা পুক্ত অইছে না এখনো। নাগা মরিচ ধরছে, মাশাআল্লাহ, ভালো ধরছে। আস্তে আস্তে পাকবা, আরো 1-2 হাপ্তার ভিতরে ভালা ওয়েদার পাওয়া যায়। মিঠা কদু একটা, মাশাআল্লাহ, বাংলাদেশি মিঠা কদু। ও একটু পাইছে এই গাছে। আর আরো কালা কাঁচা মরিচ। ও আরো নাগা, এগুন ছোট পটর মাঝে। এগুন ট্রাই করমু বাছাইয়া রাখতাম সামনর বছরর লাগি। ও আরো একটা আপাচি মরিচ। এগু দেখতে নাগা আর কাঁচা মরিচর মাঝখানো এটা। এগু ঝাল আছে। বাট এখনো খাইছি না একটা, আমার ফ্রেন্ডে গাছ দিছইন। তাইন কইছইন এটা খুব ঝাল মরিচ। ও যাতে আর একটা মিঠা কদু, এগু পুক্ত অই যার। Butternut squash. খিরা আছে, ওই তো ওকে করে দি খিরা। খিরা এই বছর খাইছি, মাশাআল্লাহ, ভালো খিরা খাইছি। খিরার গাছ, ওই তো ওকে করে দি খিরা। ভালো খিরা ধরছে এই বছর। আর নিচে দিয়ে আর একটা আছে। ও আছে আঙ্গুরর গাছ, আঙ্গুর আইছে মাশাআল্লাহ। গত বছর ধরছিল না, এই বছর জুফি আইছে আঙ্গুর, চাইরো বায়দি আঙ্গুর। ও পাকি যার আস্তে আস্তে, আরো হাপ্তা 10 দিন, চাইরো বায়দি আঙ্গুর আইছে। ট্রেল করিয়া দিছি একটারে। ও বাইবা উপরে দি ওয়্যার দেওয়া আছে। বাইয়া বাইয়া যাইবা। আর উইন্টার ওইটা ট্রিম করা অইবো, যখন পাতা পাতা পড়ি যিবো, তো এটারে একটু ট্রিম করিয়া দেওয়া অইবো। ওখানো আর একটা খিরার গাছ রইয়া, ও বাই দিছি তুলিয়া। উড়ির গাছও আছে এখানে। ওইটা উড়িয়া ফুল আইছে না এখনো। ইবায়দি আছে রুজুটর গাছ, মাশাআল্লাহ, রুজুটর গাছ, পাতা খুব সুন্দর পাতা ধরছে। ও মেথি অলরেডি নিয়া খাইয়া আরছি। তো এরা ফুলর গাছ, ফুল রোয়া খুব জরুরি, bumble B attract করবার লাগি। বি না ছাড়া কুনু পলিনেশন অয় না। ও রইছি লাই, পয়লা আমি এখানো রই, বাদে ডুলাই ডুলাই লাই রই। এখান খালি মাটি দলা করিয়া রাখছি, ও উঠের ধনিয়া আমার, আর ওখানে ধনিয়া। পিছেদি আছে টমাটোর গাছ, ও একটু আগে টমাটো ফাড়িয়া নিছি কিছু, লাল গুইন ফাড়িয়া নেই, কাঁচা গুইন বারসাই পাকবার লাগি। ফুলর গাছ। এগুলো লিগা লুবি উড়ি। ও দেখতা পারা লুবি উড়ির ফুল আইছে। লুবি উড়ি ওখানো কেন দেখছি, দুটা লুবি উড়ি দুইটা দুইটা করি ধরে। এক ডালো দুইটা লুবি উড়ি আইবো, ওই দেখউক্কা। দুইটা দুইটা লুবি উড়ি আইবো এখানো। ও দুইটা দুইটা করি ধরিয়া ওলা লকটিবো। ওয়েদার বালা পাইলে অন্য আরো আর। ওয়েদার বালা পাইলে অবশ্য ধরবো। ও আরো ধনিয়া লাইছি। গুড়িয়া তো অইছে একটু ফাফতি গরম অওয়ার লাগি। কচুর গাছ, কচু থুড়া কাটি কাটি নিয়া দলা করিয়া রাখইন ফ্রিজারো, একলগে কতখানি অইলে বাদে অউ ছোটো ছোটো দুইটা পটর মাঝে বাদে কিতা করবা। এদি আছে আরো মরচর গাছ, মাশাআল্লাহ, কয়েক জাতে জাতে মরিচ আছে, দেখাই আপনারারে। মরিচ লাম্বা, কালা, কাঁচা মরিচ। ইগু আবার খুব জালও আছে এই মরচ। খুব নাইস, লাম্বা লাম্বা মরিচ। আমার লাম্বা লাম্বা মরিচ ভালা লাগে। লাম্বা মরিচ আরো আছে। কালা, জাত কালা। ইগুত আপনার আছে, ফুল আইছে, ধরের ইগু খাড়া। ইগু মাশাআল্লাহ খুব জাল মরিচ, খুবই জাল মরিচ, খুবই নাইস মরিচ, খুব গেরান। গাটে গাটে ফুল আইছে, ধরের বড়র। ইগুন থাকি বাক্কা ফাড়িও নিয়া খাইছি, বাক্কা nice. Green paper, মাশাআল্লাহ। গাছটা খেয়াল করি দেখি বাক্কা বড় বড় গ্রিন পেপার অইগেছে। গ্রিন পেপার, ইগু আসলে রেড পেপার, পয়লা গ্রিন ধরে, বাদে আপনার লাল অইবো। বড় একটা মরচর গাছ, কয়েকটা ধরের, তলেদি ধরের, একটা সুইট চিলি, বড় বড় মরিচ। ইগুটা খাইতে আরবার খুব নাইস, বাজি উজিত খুব নাইস লাগে দেখতে। ইগু লাল লাল অইবো, বড় বড় মরিচ ধরে। এগুত এটা কাঁচা মরিচ, এগু নরমাল কাঁচা মরিচ। ধরে আইছে, মাশাআল্লাহ, ফুলও দের, ফিয়া আইছে, এগু থাকি নিয়াও কয়েকটা খাওয়া অইছে। হেরেদি লাল লাল শাক উঠি গেছে। বেশি পড়ছিল মনে হয়, অন্য আরো কাঁচা মরিচ, মাশাআল্লাহ, এগুন দেখতে তো লাগের খুব ফুক্ত, লাল অইবো। অউ একটা রাখছি বিচর লাগি কিরা। আর অনো আছে পুঁই শাক আছিল, নিয়া খাওয়া অইছে। অখানো আছে দেশি টমেটো, দেশি টমেটো খুব নাইস। ফাঁকের নিয়া খাইছি, এটা খুব খুব টেস্টি টমেটো, খুবই টেস্টি। আরো আছে, গেরান গেরান আছে। এবায়দি আছে আপনার কদু ও বাইঙ্গন, বাইঙ্গন আইছে, ধরছে। বাইঙ্গন নরমালি গ্রো করি না, বাট দেখতে সুন্দর লাগে, এর লাগি ইগুন গ্রো করছি। বাইঙ্গন দুইটা ডিফারেন্ট জাত, ইগু আলাদা এক জাত। আর হলো কদুর জার, ওই দেখো কদু। জাতে জাতে এই বছর কদু আইছে। অউ এক জাত। ইগু ফাড়ি লিমু, ফ্রেন্ড একজন আইবা, তানরে দিলাইমু। একটা আর হউ আর একটা আছে, পিছেদি সমানো। আর অখানো একটা একটা খাইছি, আর অগু রাখা অইযার বীজ। অগু বীজ রাখিলিমু। আরো লাম্বা কদু কই আর আরো, বাট ইতা বড় অইতে যখন রইদ দে, তে মাশাআল্লাহ বড় অইযিবো কুইক। চাইরো বায়দি দেখতা পাররা ফুলর গাছ আছে। অউ উরির জার একটা, অগু ফুল আইছে না এখনো। অউ আরক জার উরির, উরি রইছি ই বছর খুব বেশি, বিভিন্ন বিভিন্ন জাতর উরি। এখনো অগুত মনে হয় থুড়া ফুল আইছে। বহুত কিছু আইছে, আর কিছু ধরছে অখানো, দেখাইরাম আপনারারে। একটু বীজ রাখছি ধনিয়ার। অউ গোলগাদ্দা, ইগুন আবার বীজর লাগি রাখিলিমু। পয়লা কয়েকটা বীজর লাগি রাখিলাই। অউ বীজর লাগি রাখিলিমু। আরো আর হেরে হেরে অখানো দেখছি কুন জাগাত এক জুটা। ও করি দি। আর হেরে হেরে আছে, ওখানো কদুর গাছ দুইটা, ও একটা, আর ও একটা, ওখানো আইছে, মাশাআল্লাহ, ও একটা খাইবার যোগ্য অই গেছে। আর ও একটা অলমোস্ট। এর মাশাআল্লাহ খই আছে, বাক্কাও খই আছে। যদি গরম দেয়, তে মাশাআল্লাহ, গুনো বড় অই যিবো কুইক। ও করে দি দেখতা পাররা আমার কম্পোস্টর বিন দুইটা। একটা আজকে খালি করছি, খালি করি ও মাটি থইছি, আর ও পটে পটে মাটি দিছি, ওখানো মাটি দিমু। নিজর কম্পোস্ট বানাইলে সার খুব ভালা অয়। মাটি দলা করিয়া রাখছিলাম, মাটি, পাতা ও ঘাস কাটছি, কাটিয়াও বেগো থইছি, পচলে ওখানোর উপরে দিমু। আর একটা অলরেডি বনি গেছে, কম্পোস্ট অইলো গিয়া আসল। তো একটা তলে বনি গেছে মাটি, এগু আস্তে আস্তে দিলাইতাম পারমু। তলে মাটি অলরেডি বনি গেছে, এগু আস্তে আস্তে ব্যবহার করা আরম্ভ করমু। তলে চাকিয়া আর তলে মাটি বনাইলে অলরেডি এগু অই গেছে। তলে আর ওগুন নয়া আরম্ভ করছি, এগুন আর নেক্সট ইয়ার ব্যবহার করমু।